코로나19가 끝나고 난 뒤 이제는 발작성 기침을 동반하는 백일해가 기승을 부리고 있습니다. 최근 백일해 환자가 무려 105배 급증했다고 하는데요. 특히 7세에서 19세 연령층에서 많이 발생하고 있습니다. 백일해는 예방접종이 중요합니다. 예방접종을 완료하지 않은 경우 빨리 접종을 받는 것이 필요합니다. 또한 백일해는 항생제로 치료가 가능합니다. 기침 예절을 지키고 손 씻기를 철저히 하여 백일해를 예방합시다.